안녕하세요. 오늘도 밤이 됐습니다. 자, 집에 퇴근을 해서 왔는데요. 에, 밖에 들어오다가 보니 달이 오늘 너무 좋습니다. 그래서 밖에 달 보러 나가겠습니다. 보름달일도 보름이 아닌데 달이 너무 멋있더라고요. 여러분들은 달밤에 달밤 풍경을 얼마나 보시나요? 깜깜해서 잘 안 보이는데요. 예, 저희 집에 불 켜진 모습이 보이는군요. 지금 감도가 달이 나올 정도의 감도는 아니네요. 자, 달을 보겠습니다. 와, 예, 저기 밤하늘에 달이 보이죠? 예, 지금 파란 하늘과 하얀 구름이 보이는데 지금 카메라 상에는 보이지 않고 있습니다. 저기 아래쪽에 저희 집에 들어오는 길입니다. 자, 이 깊은 산 속에는 지금 바람 소리 밖에 들리지 않습니다. 저는 지금 저희 집 창밖에서 바라본 저희 집 내부입니다. 이 깊은 산 속에 이런 아름다운 풍경이 펼쳐진다는 게 너무너무 멋있습니다. 예, 자, 그럼 지금부터 저희 아내가 먼저 집에 들어가서 장작불을 피워놨습니다. 그 장작불이 잘 타고 있는지 가보겠습니다. 어둠을 살짝 지나면 저희 집 보일러실이 나옵니다. 불을 쫙 켜고 좋습니다. 이렇게 화목이 준비가 되어 있고 화목을 준비를 해놓고요. 뭔가 이렇게 샤워를 하기 위해서 불을 켜놨는데 불이 막 켜지고 있어요. 지금 저희 집 보일러실 안에 물이 활활활 타오르고 있네요. 자, 이 불은 밤마다 제가 불을 피우는데요. 이 불은 바람만 보고 있어도 행복합니다. 네, 제가 컴백했습니다. 이렇게 밤마다 저희 집은 이렇게 화목을 피워서 난방을 하고 있습니다. 이 불은 바라만 봐도 행복한 불입니다. 이 불을 저희가 방에다가 피워놓으면 거의 저희 집 방 온도가 30도에서 32도 정도를 유지합니다. 활활 타오르는 이 장작불은 천원만 보고 있어도 행복하죠. 집에 들어왔을 때 보일러 현관 거실에 버튼만 눌러주면 가스가 아니면
이 방을 대표주는 시스템 에서 살다가 이렇게 장작불을 피우면서 산다는 건 정말로 행복한 겁니다. 이 밤에 이제 살짝 군고구마가 생각나는 그런 시간이 됐죠. 잠시 이 불을 바라보면서 여러분들도 창밖을 한번 바라보세요. 지금 창밖에는 달빛이 환하게 부서지고 있습니다. 여러분들 안방 거실에 지금 이런 참나무 장작을 피우는 벤치카 벽난로가 하나씩 있다고 생각을 하시고 이 불빛을 보시면서 여러분들의 세계로 빠져보세요. 이 불을 보시면서 무슨 생각을 하시나요? 타닥타닥 불타는 소리가 들리나요? 예. 뚜껑에 이 보일러 뚜껑에 공기를 공급해주는 팬이 있는데요. 제가 뚜껑을 열었기 때문에 그 팬을 잠시 껐습니다. 여러분들은 조용히 이 불타는 타닥타닥 이 불타는 소리만 들려드리기 위해서 잠시 팬을 껐습니다.
잠이 깊어져서 저는 여기다가 나무를 몇 개만 더 집어넣고 이제 집으로 들어가겠습니다. 저희 집에 보시면 이렇게 자작으로 난방을 하는 집에서 한번 주무셔 보실 수 있습니다. 자, 그럼 저는 이제 피우는 걸 마치고 방으로 들어가서요. 이렇게 피운 따끈따끈한 방에서 잘 수 있도록 하겠습니다. 자, 이제 등을 닫겠습니다. 밖으로 나왔습니다. 이 멋있는 이 달빛 아래 부서지는 이 멋진 광경을 여러분들에게 보여줄 수 없으니 참 안타깝습니다. 제가 다음에는 감도가 좋은 카메라를 준비했어요. 예, 달빛 풍경을 보여드릴 수 있도록 하겠습니다. 제가 지금 이 달빛을 나와서 걸어가고 있는데요. 이렇게 걸어가고 있습니다. 이 깊은 산 속에서 이렇게 밤에 이렇게 집주위를 혼자 걸어 다니니 너무너무 좋네요. 이렇게 좋을 순 없습니다. 저희 집 들어가는 입구에서 바라보는 저의 집의 모습입니다. 깊은 산 속에 이렇게 집이 하나 달랑 덩그러니 불빛을 빛내고 있습니다. 저는 저런 창 안에서 비치는 저런 불빛을 볼 때마다 저 불빛 아래에서는 어떤 가족들이 어떤 아름다운 이야기들로 이 밤을 꽃피우고 있나가 궁금합니다. 자, 물소리 들립니까? 저희 집 앞에 있는 이 계곡에서 나는 물소리입니다. 저기가 저희 집으로 들어오는 입구입니다. 이 산속인데도 가로등이 하나 저렇게 동그라니 켜져 있습니다. 자, 이제 집으로 들어가겠습니다. 저기 반짝반짝하는 등이 보이는데요. 저건 제가 집에 들어왔을 때 그냥 불빛만 켜져 있으면 너무 정적이라 재미가 없을 것 같아서 저렇게 나이트에 가면 볼 수 있는 등을 갖다가 몇 개를 설치를 해서 불을 켬과 동시에 이렇게 좀 다이나믹하게 불이 반짝반짝반짝 할 수 있도록 만들어 놓았습니다. 자, 집으로 들어갑니다. 집에 들어왔습니다. 여기는 집으로 들어오는 바깥문, 그리고 요거는 제가 나무로 뚝딱뚝딱 해서 만들어 놓은 덧문입니다. 나무로 만들어 놓은 덧문. 들어오는 입구에 제 사진이 멋있게 있군요. 자, 저희 집 문으로 들어왔습니다. 주희야, 우리 주희야, 어디 갔어? 여기 있다. 예, 집안에 있는 이렇게 운동기구. 이제 제 방으로 들어왔습니다. 우와, 제 방에 들어왔군요. 이건 제가 보던 공부하던 책들입니다. 그리고 제 컴퓨터 시스템,
네, 이건 제 컴퓨터 시스템입니다. 돋보기. 이제는 나이가 조금 들어서 좀 넘어서니까 돋보기가 없으면 손에 가시가 박혔을 때 파내지를 못합니다. 그래서 이렇게 돋보기를 하나를 놨죠. 자, 뒤로. 이제 밤 여행을 마치고 방에 들어왔네요. 이런 머리가 왜 이렇게 하얗게 보이지? 이렇게 하면 머리가 너무 하얗게 보이는데. 이제 마치겠습니다. 어디 갔을까? 어디지? 마치는 게 이건가? 끝내는 게 어디 갔지? 버튼이 어디 갔지? 끝내기 버튼이 어디 갔어? 엔드 여기 있구나.